ជំរាបរឿងអី ខ្ញុំសូមជំរាបអាយដាមខ្ញុំរឿងថាឲ្យកូនទៅនៅជាមួយឈ្មោះទូចរតរតមកទេទូចរតមកទេអត់ឃើញមកផងទូចរតមកទេយ៉ាងម៉េចអ៊ំឲ្យកូនទៅនៅជាមួយវាហើយរួចហើយវាថាខ្ញុំថាឲ្យមកនៅជាមួយដើម្បីយកលុយការកូនវាធំហើយការវាផងវាក៏បាននិយាយជាមួយខ្ញុំថាត្រឹមរយៈ3ឆ្នាំខ្ញុំអត់មានលុយការឲ្យទេហើយដល់ពេលរួចហើយកូនខ្ញុំឆ្លាញ់ប្រពន្ធខ្ញុំកូនអត់បានប្រាប់ទៅលើគេទេគេកូនក៏បានប្រាប់មកខ្ញុំដល់តែពេលខ្ញុំទៅជំរាបគេគេថាបើសិនតែអាត្រេនហ្នឹងវាចង់បានប្រពន្ធបើអាត្រេនចង់បានប្រពន្ធហើយអ៊ំឯងសួរប្រពន្ធឲ្យអាត្រេនទៅការទៅចុះបើកូនខ្ញុំនៅអស់រយៈជាង10ឆ្នាំសុំឲ្យតែបងជួយវិនិច្ឆ័យអាត្រង់កន្លែងទៅហ្នឹងវាថាការប្រពន្ធឲ្យវាចែកទ្រព្យសម្បត្តិឲ្យអាត្រង់កន្លែងហ្នឹងមិនបានវាអត់ទទួលស្គាល់ហើយវាមានរូបវាទាំង3ឡានទៅសួរប្រពន្ធឲ្យកូនខ្ញុំហើយខាងស្រីគេទៅទូកដែលខាងស្រីហ្នឹងម្ដាយខាងស្រីម្ដាយខាងស្រីហ្នឹងទាំងលពុកហើយរួចហើយគាត់បានព្រមព្រៀងថាយក1500វាថាគេទា3000ដល់វាដល់ពេលអញ្ចឹងទៅវាថា3000ខ្ញុំអត់មានលុយទេ2000ក៏ខ្ញុំអត់មានលុយដែរហើយដល់ពេលរួចហើយខ្ញុំមានសមត្ថភាពតា1500ទេអញ្ចឹងមាន1500វានិយាយថាឲ្យកូនខ្ញុំដែលអ្នកខំរលុយឲ្យវានេះចាញ់1000វាចាញ់500ឥឡូវខ្ញុំសួរអ៊ំសិនថ្ងៃហ្នឹងអ៊ំមកនឹងសនុំពរអីខ្ញុំជំនុំពរបើសិនកាលណាគេរៀបចំឲ្យកូនខ្ញុំនៅតាមផ្លូវច្បាប់ដែលខ្ញុំនិយាយពីដើមមកខ្ញុំអត់ចង់បានតែគេតកតែគេចែកទេខ្ញុំសុំឲ្យមកថ្ងៃនេះគ្រាន់តែឲ្យគេគោរពអ្វីដែលជាពាក្យសម្ដីខាងដើមចាបើសិនជាសន្យាថាការកូនឲ្យប្អូនគឺត្រូវតែរក្សាពាក្យហ្នឹងនៅការកូនឲ្យអ៊ំអញ្ចឹងហ៎ចាអូខេឥឡូវអ្នកនោះនៅណាអ្នកហ្នឹងនៅដែលភូមិភ្នៅដែលប្រធានភូមិសុកលេងភូមិភ្នៅឃុំអីឃុំឆ្នាំព្រះឆ្នាំព្រះចាលេងអើយលេងអើយបាយស្រុកហើយខ្លួនជា2មកនេះមកខាងលេងអណៃមើលរឿងយាយមួយណារឿងនេះពាក់ព័ន្ធជាមួយនឹងការដែលគេយកកូនគាត់ទៅនៅជាមួយដោយប្រើប្រាស់កម្លាំងពលកម្មហើយសន្យាអញ្ចឹងហ៎អាអញ្ចឹងប្រាប់គាត់ថាបើសន្យាជាមួយក្មេងយកក្មេងទៅនៅជាមួយហើយនៅពេលដែលវាធំដឹងក្តីមានប្រពន្ធថាសន្យាថារៀបអាពាហ៍ពិពាហ៍ឲ្យវាការវាមិនវាមិនត្រូវធ្វើឲ្យបានតោះនេះតែប៉ុណ្ណាកុំភូតគេព្រោះហ្នឹងជាពាក់កម្លាំងពលកម្មគេណាហើយទៅពូតគេធ្វើម៉េចបោកគេយកទៅប្រើឲ្យលុយម៉េចតាំងពីកូនអាយុ5 10បងប៉ុន្តែអ៊ំក៏ត្រូវដឹងគុណគេដែរពេលខ្លះយើងក៏អាជីវភាពមិនគ្រប់គ្រាន់បានជាយើងយកកូនទៅឲ្យទៅនៅជាមួយគេមែនទេយើងក៏ត្រូវដឹងគុណគេដែរគេយកកូនយើងទៅចិញ្ចឹមខ្ញុំយើងមិនមែនគិតថាយើងឲ្យកូនយើងទៅនឹងចម្រុងចម្រើនគេប្រមាណទេពេលខ្លះវាទៅខ្ជិលដែរណាយើងត្រូវគិតអាហ្នឹងរឿងវាត្រូវគិតអញ្ចឹងអ្នកខ្លះមើលកូនទៅអ្នកខ្លះឲ្យកូនយកទៅនៅជាមួយគេហ្នឹងថាកូនហ្នឹងវាទៅចម្រុងចម្រើនគេពេលខ្លះគេពិបាកជាងនៅជាមួយយើងទៀតពិបាកជាងតែគេអត់មានវាទៅទៀតចាពួកខ្ញុំមានក្មេងច្រើននៅផ្ទះបានខ្ញុំដឹងអាខ្លះម៉ែឪយកមកហ្នឹងវាពិបាកជាងអត់វាទៀតហ្នឹងយប់ឡើងមើលអាហ្នឹងវាចេញក្រៅអត់យប់ឡើងអាហ្នឹងវាធ្វើម៉េចអាហ្នឹងវាទៅណាសក់វាក្ហមសលវាមិនវាទូសាប់តាកតងណាវើវាឡើងតាមលបងយប់ណែរឿងវាអញ្ចឹងពេលខ្លះយើងត្រូវគិតអាហ្នឹងណាអ៊ំចាប៉ុន្តែខ្ញុំអត់អីខ្ញុំទទួលសន្ទុំពោអ៊ំហើយខ្ញុំដល់នេះហើយកូនឯងនៅជាមួយគេគេឲ្យធ្វើអីខ្ញុំធ្វើការសំណងដល់ឲ្យកាន់ចន្ទ្រោតទៅរោងប៉ុន្តែគាត់មានមុខលបងហ្នឹងឯងអញ្ចឹងហេកូនឯងនៅជាមួយអ្នកណានៅមួយ
ตุยตาเนี่ยตุยรอดตาตุยรอดในคุมสนามเปรี้ยลงสมบูรณ์ลงสมบูรณ์นะยังคนไอ้เจ้านะอมอ้อยลูกจะไปสก์ลูกเถ้ากาจะมวยหนึ่งไปขุมดำไปหายคนไอ้ให้นึงมาป่าคนไอ้ให้นึงเนี่ยได้เทได้คนไอ้เนี่ยจะมวยกี่รองไงตอนดำไปจะสู้ฉบับล้อตาคนไอ้รองไงนักบ้านช่วยกี้นักน้องกำรัดหน้าจะโกนล้อได้หรือก็อดตอนนี้หรือก็คนไอ้จะเนี่ยจะมวยกี้นักเปย์คลาสเกมเฮนเด็กที่จำมือคลายรถลางระบองอันนั้นเรื่องเซนตีนอันนั้นจองจองนั้นตะกิดลุยกี้เนี่ยยืมวิ่งที่นั่นจะไปกี้วิ่งที่นั่นมันยืมดังกับไปเตี๋ยไปกี้นะยืมไปมีนไฮพอลนะเราอ้อซอกมายุติทอตอนนี้อะไรเอาไม้เอาจะใบสระเถื่อการจะมวยนังลูกมีภูมิมีคุ้มเถื่อการคนไหนตอนนะน้าอมนะจ้าย่อมสมไปโจสมน้องเรื่องนั่งให้อันไหนดอกใส่ย่อมสมส่วนแต่ปลวกย่อมเมานี้ย่อมตุ่นเย่เกยโดยสรุลเกยอัดจังสรุลจะมวยนังย่อมเต้เดิมบันมาดันนั่งเกยท้าอันลงงนะย่อมเย่จังอันลงงนะอันอัดดังไอ้ตังอ้ออันจำแต่ปีบอกอันบ่ไอ้มันพร้อมตีอันตัวฉบับเฮยบิดหาเอาขยมเฮยบิดหาโกนเตี้ยจังไงดอลเป้รวยหายขยมก่อเมาตามฉบับเด็กกี้ประจุนขยมขยมมีแต่ตัวฉบับตีพรุ่งขยมสอบไงขยมนู้กรอบฉบับแต่ขยมจังสู้อมมีสนมปอตะมวยแมนตีจ้าโอเคกระลุกตามกันสัญญาในปีเด็กคนอ้อมยศตือคนอ้อมแต่ในจมูกให้ในปีเด็กเวียทองดังกระไดตะโจรุ่มจุ้ยเรียบปีอปีอเวียจ้ายังไม่ได้จ้าโอเคเมื่อไหร่น้ำมองน้าเมย์อันนี้อันไหนปราบเตอร์ปราบทากาเอาจมูกเตอร์เวียก็ในจมูกได้นะตามหลักเพียบเอาไว้แต่ยังไอ้ทวดเตอร์บานให้ซ้อมรุ่มเอาเวียพองเอาเวียดังคุณนะปนังอ้อมเมื่อไหร่ซ้อมซ้อมสู่บางมวยตีโดยกูนขย่มตั้งไปจับสลายใส่หม้อกูนขย่มอัดบ้านพัดดอลประเอาวิ่งบุญไข่ประนาประเดี๋ยวจะเถื่อกาจมน้องโยลุยมาเอากี่นึงโยมาเอาเนี่ยนะโยมาเอาเดี๋ยวรู้เอาเอาเนี่ยรู้เอาจังคนไหนคนไหนจะเนยจมูกี้ไปเด็กคนไหนเธอบานประไข่คนไหนจะเอากี่ตีนโยเอากี่มันได้เอาประมาณจะสับดลาอย่างคนเยอะเลยนั่งตาอ้อยเนี่ยแต่คนในอยู่มือกี่นึงอ้อยรักใครแต่อาตบุญอาตบุญใครตีอย่างคนในฝึกคานั่งบ้านประมาณชั่วโมงเฮ้ยคนในสรุปจิตตะลุยภายประมาณจะรับจิตตะลุยบาสันตะขยมกิดจิประใครเว้นขยมจังตีกวาดมาขายตามาเพย์มาอื่นดิสมหัดพาวอันนั้นใบใบเปลี่ยนเชียงดอกฉน้ำอันนั้นเมื่อเธอไม่เอาบานยุติพอมาขนาดนั้นมันแม่นเบากำลังพลกรรมตอบมุ่ยเยอะตะปลาเต้ดอกฉน้ำดอกไข่บองดอกฉน้ำดอกไข่การปีดอกฉน้ำก็ได้อายุประมาณการปีเดดอกฉน้ำมาเชียงดอกฉน้ำนั้นโกนขย่มมุกตะรัวนาวมวยวีปัจจัยขโมยเพราะวิอายุประมาณกันนงการนั่งอายุปรามดับปรามดับบกแทนใบชนามเตียนยังดอกเจนเนอร์ซาลต์แต่เปิดชนามเตี๋ยเปิดใบแต่ดับบันยังอายุกำลังโคลกามบานตอนนี้อมยังในกิจกรรมพลังบานนะแปะปอนอยู่มวยดึงคางสูงคางตีกลางเงี้ยสู้เมื่อตาต่ำไล่โคลกามนักขนมอายุประมาณให้ต่ำไล่กู้ระบารอดได้เตะกับน้องนักขนมระเบียบนาเยอะฉบับมันเยอะอยู่มวยกอดนะโอเคเอามากิจการอ้อยเวียนเอาปรามดับงั้นแล้วเราอยู่เวียนไพ่ปรามอะไรเด็กยมอ้อยกี่เธอตามหนึ่งน้องนะเราโยชบับจิกูลตอนนี้จ้าเจ้าไอ้ไม่ก็มันจะส่งกอดไอ้บานตรำตรักกูถ้าเอาเอาปรามชนามตีดอ๋อเวียนตรักเต้อะไรเจ้เลงเอาไหนปราบถ้าอัดเมียนเตอร์เก่งประบายเรือพลกรรมกี่ตีนะนึกขนมมีตราฉบับเมียนนะจังเบอร์สันหยกุลประคายอ้อยกี่เนื้อตามจำนวนชนามก็ลอยกิจรานาได้ตอนเบอร์ซินยี่มาใครมาเพย์เมินมาชั่นน้ำก็ไปโจปรามรอยได้เลยมูตอนมันจังจ้าจังไปโจปรามรอยปรามรอยผมเปิลปรามดองวิสามปรามวิใบปอนปรามรอยบอกกี่ให้เบอร์อ้อยกี่ห้าสับพี่รอยก็วิมาปอนผมเปิลรอยห้าได้ตอนนี้ยี่ใช่ปะเธอตามฉบับไปโจตำนาการในให้เตรอมเธอตามฉบับไปตอนอมอ้อยลูกจะไปสกัดกาว
ต่อยถ้าอัตรังแต่บังลวงโมตุไออัดไอขณีจีไอไอขณีบังลวงอะไรก็นายก็มีไอเรื่องคลาดได้ยื่นเตยจิโรกรามตะโบนบอกกี้กี้ก็จีเนียมีคนสำหรับยื่นน้าอมนะจ้าบอกกี้ยังเชื่อท่าปีได้อมโยกโยกมวยโปรตันเดย์จมวยกี้อายุปรามตะดอกดียังก็ถ้าอมมีพลบาได้บันอมโยตาอ้อยบริษัทยังอมมีลาตะเพียบยิ่งจำก้อนอมมันน้อยก้อนเจงบิดามตรุงอมเต้จังก็ยื่นเตยปีนึงยื่นเตยกึศกุนกี้ได้กงเนื้อปีได้ยื่นเท่าไม้ยื่นมินลัตเพียพายยื่นพลิกอย่าไว้ได้ใจตะการระบายยื่นก็เวียหล่อได้องค์ตอนนี้ปีนึงก็ยื่นเหมือนกระทักกี้ชีสตรายได้กี้ก็มินคนเลือกยื่นได้แนวนะจังเตรียมให้พอกรุกร้อนครองการเงินนึงตอนนี้จังชาวไอ้ลูกจะไปสก๊อตดำไปดัสไรไปงานนี้จุนองตอนส่งจบลูกยีลูกตาชาวยียังเตะเข่าจิตอ้อยเนี่ยเตะได้อะมีมุ้ยเอามาไว้เตะเลยมีกำลังเนี่ยแต่ประเดี๋ยวช่องกดจังมีนบอลเตะปลุกโกนนี่คนขย่มบานบานเวียเตะโต๊ะอะไรใส่มุ้ยนูร้ายเราหนังสมแต่สมบิกามาจากนั้นสมบิกาเราหนังเก๋เวียมาจากลุ้นนั่นดอกข้างใส่ดึงจำนั่นนะวิโตตัวแล้วเนอะโตยิ่งมีไอ้นั่นเราประทาอะไรวิจิงแม่มาป้อนปรามดอกเป็นดอกเจ็บเป็นเตยมาปรับทั้งอะไรไอ้ไอ้ไอ้เจงมาป้อนอันนี้เจงยังเจงตับปรามรอยเจ้เอาเอาสำหรับคำสั่นนะปัญหานี้เวียปรามเจงมีปัญหาเลยแล้วช่องอ้อยลูกจะไปสก๊อตกินกูเมื่อแปะป้อนในกำลังกุลกรรมบอกมุ้ยในในจมูกีนี่ขนมอายุในเวียบานปลากาคาตาเกิดจิตำลายเลยประมาณตอนนี้ให้ยังกินกูตามนังเตยให้ยังลุยนังมากาคนไหนมาก่อนตับปนองประธานตบดังๆดังเต้าอารมณ์สมแล้วพอดอลเฮ้อะไรเต้อะไรเต้บานให้จังน้าอมนะต่อกบเวง